이 뛰어다니고 이 역류하다 보니까 항상 이런 각진데 또 바닥이 노출이 돼 있어요. 그 만약에 이렇게 하다가 다치면 어떻게 됩니까? 엄마 입장에서 굉장히 그게 슬퍼요. 안 다치게 어떻게 좀 잘 해줘야 되겠구나. 이런 생각에 제가 바로 이 생각을 고안해낸 거죠. 그럼으로써 우리 로운이가 조금 더, 그리고 원래 이게 옆에 이게 있었는데 좀 그 공간에만 놓으니까 좀 약간 답답하고 제한적으로 좀 느껴지더라고요. 근데 이제 이렇게 딱 깔면은 아무래도 이제 공간도 커지고 놀 수 있는 반경 자체가 이제 넓어지니까 로운이한테는 시각적으로도 조금 더 큰 효과가 있지 않을까 이런 생각이 들더라고요. 그리고 이제 가장 먼저 이게 또 신상품이고 PVC 또 우리 그 한민건 씨가 깔았다는 PVC랑 또 비교해 보니까 이게 또 어떤 그 시각적인 효과, 디자인적인 효과도 더 좋더라고요. 그래서 또 어떤 그런 조직이라든가 밀도가 또 이렇게 단단해서 그런 어떤 묵직함도 좋고, 그래서 아무래도 이걸로 이렇게 시공을 하지 않았나 이런 생각이 듭니다. 그래서 저는 사실 나무 무늬를 좋아해요. 나무 문결 무늬 이렇게 돼가지고 이렇게 되는데 젊은 감독은 지금 보니까 하얗고 우리 로운이가 근데 여기서 저기까지 달려서 넘어져 다시 일어나서 달릴 수 있을 정도로 하얗고 너무 예쁘게 돼서 좋은 것 같아요. 우리 시공 투입 하신 분들은 이 재단이 상당히 힘들거든요. 그래서 이 하나하나 이 밀도 있게, 그리고 이걸 제가 물어봤어요. 아까 밥 먹을 때 이걸 하나를 빼서 다시 해도 전혀 이게 안 밀린다. 그 정도로 꼼꼼하게 해주셔서 전혀 문제 없이 사용해도 괜찮을 것 같습니다. 기다렸던 보람과 어떤 그 새로운 어떤 그 로운이가 다치지 않는 환경에서 자라는 어떤 그 동경을 생각하면서 꾹꾹 하루 이틀 3월 나이를 기다렸죠. 3cm가 그죠? 그래서 오히려 더 이게 더 푸신푸신하고 조금 더 놀 때 편한 것 같더라고요. 그래서 지금 로운이가 그 어린이집이 끝났어요. 그래갖고 와이프가 지금 엄마의 집에 아직 설치가 안 됐으니까 아예 깨끗한 거 보여주려고 어머니 집에 이따가 오신다고. 제로블록 뭐라고요? 제로블록 플랫폼 감사합니다. 화이팅!